Hi guys, good evening. Oh my god, look at my hair. It's a beautiful evening. Hi andariki. Nenu miss kotta. I missed you all. Have you all andaru baagunnara? Divya hi, Rohan hi, Rare Blade hello. Madhunandini Reddy hello, Agent Uday hello. Andariki hi, whoever is joining the live. Hope you're enjoying your quarantine. Hope you're staying at home. Hope you're all safe. మన హైదరాబాద్లో మన ఇండియాలో మాత్రం కేసెస్ ఎవ్రీడే పెరుగుతూ వస్తున్నాయి. సో ఇట్స్ నాట్ యాజ్ స్కేరీ యాజ్ ఇట్ ఈస్ ఇన్ అదర్ కంట్రీస్. కానీ మన జాగ్రత్తలు మనం ఉండాలి. ప్లీజ్ స్టే హోమ్. అందరూ దయచేసి ఇంట్లోనే ఉండండి, బయటికి వెళ్ళకండి. అవసరం అయితే అర్జెన్సీ ఇంకా తప్పదు అన్నప్పుడే బయటికి వెళ్ళండి. ప్లీజ్ యూజ్ మాస్క్స్, gloves, sanitizers and keep yourself clean. Akshara Chidda, how are you? I am super good Nana Akshara, thank you so much for asking. How are you? Nitish hi, Sumant hi bro, Hari Ram Burra hi. Anna, your childhood photos are nice Anna. Hey Mashalini, okay na Instagram nuncha, thank you so much. Ma nanamato nen chinnapudu tabla nerchukunnan mata. Till I was 8 years I learned tabla, so adi pettan anamata. Niharika Konidila is there, I'm gonna join her. Hey Niha, let's have a good. He's joining us online. Avoid my hair here today. Rohan. Hello. Hey. What's up? Looking what's very up? Pretty, very cute. Thank you. I just took a bath. నేను కూడా ఇగో నేను కూడా మనీ ఫోన్ చేసి బగ్గం అనుకున్నా బర్రెలాగా ఫోన్ చేసి అన్నా లైవ్ అనేసరికి లేచి ఇగో జుట్టంతా పిచ్చి పిచ్చుకుంది. వెరీ నైస్, వెరీ నైస్. All good, yeah. How are you? What's happening? Super, super. Nothing. Edo time gadutuna intlo alla. No atla anadu. Most happening life untadu needi. Yes. I solved the 1000 piece puzzle yesterday. Andaru comment chestaru telusa. Enakala numbers untunte lendi anta 10 gantalu kurchon chesa nenu. Anta kashtam ayinda adi? Yeah, 1000 pieces. Wow. ఇగో ఎవరు నువ్వు చెప్పగానే కింద నీ ఫ్యాన్స్ అందరు బిస్కెట్ బిస్కెట్ అంటున్నారు. ఎవరు అమ్మట్లేదు. ఇట్స్ వాట్స్ హ్యాపెనింగ్ క్వారంటైన్ ఇంట్లోనే ఓన్లీ పజిల్స్ ఆర్ లేకపోతే ఎనీథింగ్ ఇంట్రెస్టింగ్ కమింగ్ అప్? ఐఎమ్ కుకింగ్, ఐఎమ్ బేకింగ్, ఈటింగ్. I'm just working on a few more good web content. Very nice, very nice. Yeah. Very nice. Via is doing really good. Ivala ee roju she spoke. I mean check my YouTube. Tanu solar system gurinchi cheppindi anamata. I shot saw it. What she spoke about coronavirus, it's so cute. Adi taniki nenu mobile pettukoni hi welcome to my channel anchor Ravi ani cheppadam. She tries to imitate her teachers. School ki elli vachi oka beddam pettukoni నేను ఇప్పుడు టీచర్ ని అందర్ స్టూడెంట్స్ లాగా షీ ట్రైస్ టు ఇమిటేట్. సో ఏదైనా చూస్తే గ్రాస్ చేసుకుని షీ ట్రైస్ టు ఇమిటేట్. సో మొబైల్ ఫోన్ పట్టుకుని ఇట్స్ కరోనా వైరస్ సో ప్లీజ్ బేక్ కేర్. ఫోన్ పట్టుకుని రావట్లేదు డైరెక్ట్ మూత ప్లీజ్ బేక్. వెరీ గుడ్. అయితే వాళ్ళు పెట్టా యూట్యూబ్ లో షీఈస్ టాకింగ్ అబౌట్ సోలార్ సిస్టమ్, చెక్ దట్ అవుట్. క్రేజీ క్రేజీ. సీరియస్లీ నేను ఈ క్వారంటైన్ చాలా మంది తిట్టుకుంటున్నారు ఏందో మనకి పరిస్థితి, మన ఇండియన్ ఎకానమీ అది ఇది, బట్ బిందాస్ ఐఎమ్ విత్ మై డాటర్ హావింగ్ ది బెస్ట్ టైం. రవి బుట్ట భోజనం అప్పుడు ఏ నోరుతో అన్నావో టైం ఉండట్లేదు. కంట్రీ కంట్రీ వరల్డ్ వరల్డ్ ఇంట్లో కూర్చుంటుంది, మొత్తం ఇంట్లో కూర్చుంది. నిజంగా అంటే దట్ ఈస్ ది ప్యూరిటీ. ఐ మీన్ ఓ మై డాల్ ఇస్ హియర్. హాయ్ పాపా. హాయ్ హాయ్. వాట్ ఆర్ యు డూయింగ్ ప్లేయింగ్? ఐ సా యువర్ సోలార్ సిస్టమ్ వీడియో. ఓహో, హౌ మెనీ? ఆస్క్ ఆస్క్ క్వశ్చన్స్ అబౌట్ సోలార్ సిస్టమ్. ఆస్క్ ఎనీ క్వశ్చన్ ర్యాండమ్లీ. వ్యూ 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 హౌ మెనీ ప్లానెట్స్? How many planets? Where is Pluto? Where is Pluto? And Pluto has ipudu circles together around the sun sutta tirugutadu kada. It went off somewhere. It didn't know it went off somewhere. It got crashed in the sun and it went off somewhere. So cute.
ఎంత టైం పాస్ అవుతుంది ఇంట్లో, ఒక మొబైల్ ఫోన్ ఇచ్చి నన్ను ఒక రూమ్ లో పంపించేస్తా, ఆ డోర్ కొంచెం ఓపెన్ చేసి అలాగే చూస్తూ ఉంటాను అనమాట. ఒకదర పెడుతుంది ఇష్టం ఉన్నది మోదీజీ అంటది, పిట్టలకి పిట్టలకి ఫుడ్ ఇవ్వండి అంటది, డాగ్స్ కి ఫుడ్ ఇవ్వండి. I used to do that when I was young in my room. Tal block is koni naato nen. I wanted to become a teacher anmata. Okay. So my intlo cook chestaru kada, I kurcha pettukoni nivu ippudu English nerpistanu cheppi English nerpistunde. ఇది ఇంకా ఇంట్లో ఎవరు లేరు కాబట్టి నా స్టాఫ్, సో ఆ బోర్డమ్. ఇప్పుడు నేను ఇఫ్ ఐ కుడెంట్ ఐ కాంట్ సిట్ విత్ హర్ అండ్ ప్లే ఫర్ లాంగ్ టైమ్. నిత్యాకి అవి ఇవి పనులు ఉంటాయి, నానమ్మ తాత వాళ్ళ పనులు వాళ్ళు ఉంటాయి, నా స్టాఫ్ తోనే అది బిజీ అయిపోతుంది అనమాట. అది కూడా లేదు కాబట్టి ఇంకా ఫుల్ టైం మనతోనే. యా సో ఇంకా హౌ ఇస్ బాబు గారు, నాన్నగారు ఎలా ఉన్నారు, అమ్మగారు ఎలా ఉన్నారు? పిచ్చి లేదు, ఏ గడ్డ చిరాకేస్తున్నాను, ఈ షేప్డ్ ఆఫ్ ద హోల్ థింగ్. ఐ నో ఐ నో, యా మొన్న అడిగా ఐ రికార్డెడ్ ద వీడియో. ఓ పెట్టా ఇక్కడనా? నైస్. హి సెడ్ కామెడీ లాగా, యు నో వాట్ హి సెడ్ హి సెడ్ ఐ మీన్ హి సెడ్ పాపా ఎవరీవన్ ఇస్ సో సీరియస్ అబౌట్ కరోనా వైరస్, ఐ వాంట్ టు డు సంథింగ్. ఐ యామ్ లైక్ వాట్ డు యు వాంట్ టు డు? హి ఇస్ లైక్ ఐ జస్ట్ వాంట్ టు డు సంథింగ్ ఎంటర్టైనింగ్. ఐ యామ్ లైక్ ఓకే. హి ఇస్ లైక్ అది తీసుకురా అని చెప్పి హి గాట్ ద ట్రిమ్మర్ మొత్తం ట్రిమ్ చేసుకుంటూ, ఐఎమ్ రికార్డింగ్, ఓకే ఏం చెప్తారు. ఇట్స్ లైక్ నౌ కరోనా కాంట్ ఐడెంటిఫై మీ, సో ఐ కాంట్ గెట్ కరోనా. లుక్ ఎట్ దిస్, ఇంత పెద్ద శానిటైజర్ బాటిల్ ఉంది. అవును, ఐ స్టిల్ రిమెంబర్ కార్లో ఎవ్రీవేర్. ఐ స్టిల్ రిమెంబర్ బాబు గారు, నేను అంటే అప్పుడే కరోనా వైరస్ స్టార్ట్ అవుతుంది అండ్ ఈ లాక్ డౌన్ అవుతుందేమో, వి హావ్ టు స్టే హోమ్ అన్నప్పుడు బాబు గారు మా సెట్ లో వచ్చేటప్పుడు హి బాట్ ది హోల్ శానిటైజర్ థింగ్, అందరికి కొట్టరా, అందరికి టిక్కు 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 కొట్టుకుంటే శానిటైజ్ చేస్తారు వీక్లీన్. ఇది రాకముందే మాకు ఫస్ట్, మా అదిరింది వాళ్ళకి ఫస్ట్ టైం తెలిసింది అంటే నాగబాబు గారి దగ్గర నుంచే, ఇట్లా కరోనా వైరస్ వస్తుంది, ఇట్స్ గోన బి బిగ్ దిస్ టైమ్, అందరు క్లీన్ గా ఉండండి అని. So it's scary, yeah, it's scary what's happening outside. Yes, so what has Niharika has to say about it? Most of the people, they're still coming out, uttigane thiruvutunnaru porolu bayatiki, and how do you... So irresponsible that people are walking and still roaming outside. Ante, see, genuinely, Ravi, adi, I had a song release, I actually really liked it. గంజిదాగేన కూర్చోవచ్చు కానీ ఇట్స్ సి ఫ్రాంక్లీ స్పీకింగ్ పీపుల్ లైక్ us who actually have a stable home and then we yes, have a little yes. money saved aside which we can do yes, మనకి yes. actually ఇలా చెప్పడం కూడా మనకి ఈజీ, మన ఇంట్లో మనం ఒక వారం రోజులు 10 రోజులు 4 రోజులు ఉండడం ఇట్స్ ఓకే, బట్ దేర్ ఆర్ పీపుల్ హూ ఒక పూటగాడి లైక్ ఇఫ్ దే డోంట్ వర్క్ ముద్ద దిగదు, లైక్ దే సో ఫర్ దెమ్ వెరీ వెరీ డిఫికల్ట్. That's why I really like ask people to, if you can donate something to them, that daily wage workers din arustundi, so if you can do that, I think it's really there's a snake outside. Where? Huh? That's not snake mala, that's a broomstick, it's okay, you can go play. But hey, snake. Oh, look at her snake, if you want to see her snake. That's not a snake, mama. Okay. Yeah, so I think that if we can donate, and see, the only thing that we can do, mana higher officials like our medicals and our politicians, our police officers, they're doing their job. The only yes. thing we can do is shut up and sit inside. Adi kuda cheyalekunda friends ni kalisi vellalem, kalakunda undalem, vidandalali cigarette ki baitiki vellali ante inka ఇంపాసిబుల్. నిజంగా చాలా మంది, అంటే నేనున్న ఏరియాలో మేమున్న కమ్యూనిటీలో లిక్కర్ కోసం ఎంత పిచ్చర్లు అయిపోతున్నారంటే, బ్లాక్ లో ఆడుందంటే అంత దూరం వెళ్దాం, ఈ నుంచి అంటే మాదాపూర్ నుంచి మౌలాలి వరకు అంటే రెండో ఆలోచన లేదు, పోయి ట్రావెల్ చేద్దాం, బ్లాక్ లో దొరుకుతుందా, ఆ 10 వేల దొరుకుతుంది. ఎంత పిచ్చర్లు, ఎంత ఇర్రెస్పాన్సిబుల్, జస్ట్ సిట్ ఎట్ వన్ ప్లేస్, ఈ వైరస్ చచ్చిపోద్ది, అది మర్చిపోయి జనాలు బయటకు వెళ్తున్నారు. ఐ హోప్ కొంతమంది ఉన్నారు వాళ్ళు ఏంటంటే కూల్ పని చేసుకుంటారు కదా, వాళ్ళకి ఏంటంటే దే లిటరలీ హావ్ బాడీ పెయిన్స్ ఇఫ్ దే డోంట్ డ్రింక్, వాళ్ళు తాగకుండా పని చేయలేరు, వాళ్ళు 50-60 ఇయర్స్ నుంచి వాళ్ళకి అదే. దోస్ ఆర్ ద పీపుల్ హు ఆర్ యాక్చువల్లీ డైయింగ్,
Absolutely, So, yeah. ఆశా హాస్పిటల్ గానీ ఎర్రగడ్డలో గానీ జాయిన్ అవుతున్న వాళ్ళందరూ వాళ్ళే పీపుల్ హు ఆర్ యాక్చువల్లీ హావింగ్ బ్యాడ్ సిమ్టమ్స్ రిట్రీవల్ అవును అవును, సిమ్టమ్స్ బికాస్ దే ఆర్ అంటే స్మోకింగ్ వాళ్ళకి సిగరెట్స్. డైలీ ఆ క్వార్టర్ ఆ చీప్ లిక్కర్ అలవాటు అయిన వాళ్ళు ఆ బండి ఆ ఇంజిన్ స్టార్ట్ అవ్వదు వాళ్ళకి, సో ఆ మందు అసలు కొడాలి వాళ్ళని చూస్తే మందు లేదు. బాధగా ఉంది. ఇంకా అదర్ అవును పీపుల్ ఏంటంటే కక్కుర్తి బ్యాచ్ అన్నమాట, ఓ మందు పడాలి నెల రోజులైంది. వాళ్ళకి ఎవ్రీడే సండే, అరే సండే వచ్చింది రా కూసు తాగాలి. సో ఈ కరోనా పక్కన పెట్టేసి, యా ఈ కరోనా పక్కన పెట్టేసి ఇప్పుడు మనం కొంచెం ఇంట్రెస్టింగ్ మాటలు మాట్లాడుకుందాం. ఫస్ట్లీ ఆల్ యువర్ ఫ్యాన్స్ యువర్ ఫ్రెండ్స్ ఆర్ టెక్స్టింగ్ యూ సేయింగ్ హాయ్ హలో, సో యూ వాంట్ టు విష్ దెమ్ బ్యాక్. హాయ్ గాయ్, సారీ ఇందాక నుంచి లైవ్ అని చెప్పి నేను రవి మాట్లాడుకుంటే మేము ఎవరితో మాట్లాడలేదు, సారీ. హాయ్ హాయ్ అనుష, హాయ్ రాజు, హాయ్ అరుణ్. సో ఎవరన్నా ఎనీ ఇంట్రెస్టింగ్ క్వశ్చన్ టు నిహారిక, పుట్ ఇట్ ఫార్వర్డ్, టైప్ చేయండి. అది ఇంట్రెస్టింగ్ అనిపిస్తే ఐ లాస్ట్ నిహారిక. ఓకే, సో ఫస్ట్ అయితే నా క్వశ్చన్స్, దిస్ కన్వర్సేషన్ ఇస్ గోనా బి హిలేరియస్, క్యూట్ క్యూట్ గేమ్స్ కూడా ఆడిపిస్తాను. సో లెట్స్ స్టార్ట్ అప్ విత్ దిస్ ఇంట్రెస్టింగ్ గేమ్. ఇంట్రెస్టింగ్ గేమ్, నేను డాడీ అంటే మెగాస్టార్ చిరంజీవి నాకు దేవుడు నా ఇన్స్పిరేషన్, నేను కొన్ని డైలాగ్స్ మ్యూట్ లో అని చెప్తా, నేను ఏ డైలాగ్ చెప్తున్నా ఏ డైలాగ్ చెప్తున్నా పడేవాళ్ళు. అండ్ సేమ్ విత్ యూ, ఐ విల్ ఆల్సో నేను కూడా చూసి అది ఏ డైలాగో చెప్తా. ఓకేనా? ఓన్లీ ఓన్లీ డాడీ, ఓన్లీ మెగాస్టార్ చిరంజీవి. ఫస్ట్ వెరీ ఈజీ, అట్లనే అట్లనే ఉన్నది. ఇప్పుడు నువ్వు ఏదైనా ఆలోచించుకో. హలో హలో హలో, ఓకే. నువ్వు ఎక్స్ప్రెషన్ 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 ఇస్ ఇంపార్టెంట్. ఓకే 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 ఓకే, రెడీ రెడీ. ఓకే, నిజం నేను డైలాగ్ నీకే డైలాగ్. రెడీ రెడీ. నో ఏమ్మా లాస్ట్ కి, గైస్ కమ్ ఆన్ ప్లీజ్ హెల్ప్, నో టైమ్, నో గేమ్, జస్ట్ టైమ్ గ్యాప్ అంతే, టైమింగ్ లో నో గ్యాప్. జస్ట్ టైమ్ గ్యాప్ అంతే, టైమింగ్ లో నో గ్యాప్. ఓకే రెడీ, నేను ఇప్పుడు నేను ఇప్పుడు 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 నేను కష్టమైంది అదే నాకు ఎందుకు వస్తుంది చెప్పు. రెడీ, ఈసారి ఈసారి ఏదో చేస్తా చూస్తా. మళ్ళీ మళ్ళీ రాలేదు. ఏదో పీకకు వస్తా. ట్యాగోర్ స్టాలిన్ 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 టైమ్ గ్యాప్ ఉంటది, అది బ్రూస్లీ. ఏదైనా నాకు నచ్చితేనే చేస్తా, నచ్చితేనే చూస్తా, కాదని బలవంతం పెడితే పీక కోస్తా. అరే హౌ డిడ్ యు మిస్ దట్ యా. ఇప్పుడు నేను, ఇది చాలా క్యూట్ డైలాగ్, చాలా సేఫ్ ఉండే సినిమాలో. ఇట్స్ వెరీ, అంటే ఇట్స్ నాట్ లైక్ పంచ్ డైలాగ్, బట్ వెరీ ఫేమస్. ముందే గెస్ చేస్తున్నావు, చెయ్యి చూసావు ఎంత రఫ్గా ఉందో, రఫ్ ఆడి చేస్తాడు కదా. ఇట్స్ నాట్ దమ్కి డైలాగ్ కాదు. ఓకే ఓకే, ఏ పవర్ స్టార్ గారి డైలాగ్. నువ్వు నంద అయితే నేను బద్రీ బద్రీ నా కాదా? నువ్వు ముఖం కింద పెడితే నాకు కనబడదు, అలా నేను నిన్ను చూడాలా? నువ్వు డైలాగ్ చెప్పడం బిజీ ఉన్నావు. నా దేశం
ना देहम ना देहम ओके आनंदी. यू डोंट गेट इट आई एम टेलिंग ओके ओके ट्राई ट्राई ये ना శరీరం నాకు తెచ్చి పెట్టండి అంటే ఫ్రమ్ అత్త యముడికి మొగుడు యముడికి మొగుడు అమ్మో అది ఫేవరెట్ డైలాగ్ దట్స్ మై ఫేవరెట్ డైలాగ్ ఒక 10 సార్లు అంటాడు 7 దగ్గర ముందు సరే ఇది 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 చెప్పు ఇది చెప్పు ఏది చెప్పు ఈజీ చాలా ఈజీ అక్కడ ఇంద్రుడిది ఇక్కడ ఇంద్రసేన మొత్తం డైలాగ్ హలో హలో డైలాగ్ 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 సింహాసనం మీద కూర్చునే అర్హత అక్కడ ఇంద్రుడిది ఇక్కడ ఇంద్రసేన Yay! Very good. So you won. I lost. I couldn't do it. You won. And inkoti repu power star fans ma andar ki pandav roju endukante Badri cinema release ayindi repu roju ante tomorrow is ready. You know that? Ante that's news for you. No, that's no? news. No. So Badri cinema gurinchi gurtundi October 15 Shankar Dada MBBS release ayindi. Akka date gurtuntundi naku. రేపటికి ఎన్ని ఇయర్స్ ఓ ఇయర్స్ ఐ డోంట్ నో బట్ రేప్ అనే డేట్ అని తెలుసు నాకు బట్ ఐ డోంట్ నో ది ఇయర్ 20 ఇయర్స్ ఫర్ బద్రి రవి 20 ఇయర్స్ అన్న నాకు ఆర్ఎల్ రవి 6 ఆ అవునా ఏ 93 బర్న్ ఓ అట్లా చెప్తున్నా ఇప్పుడు ఓకే ఓకే ఏ అంటే ప్రతి సంవత్సరం ఒక్క ఇయర్ పెంచుకుంటూ పోతావు నువ్వు నో 26 23 You are 93. I thought you were somewhere 97 or 98. No, 93. Naaku man 4 years. Oh, okay. Okay. So, ఎప్పుడు చూసావు బద్రి? Frankly speaking, నాకు బద్రి టీవీలో చూడటమే గుర్తు. అంటే అంటే ఎవ్రీ డీటెయిల్ గుర్తుండి ఐ రిమెంబర్ సీయింగ్ ఇట్ ఇన్ డివిడి అదే VCR. ఓకే ఓకే అదే గుర్తు థియేటర్ లో చూసి ఐ డోంట్ రిమెంబర్ నేను ఐ వాజ్ ఇన్ 8th క్లాస్ 9th క్లాస్ అప్పుడు బద్రి వచ్చినప్పుడు ఐ స్టిల్ రిమెంబర్ రాత్రి సెకండ్ షో మేము అందరం ఫ్యామిలీ నేను డాడీ మమ్మీ వినో అనమాట అప్పుడు నాకు ఆ ఫస్ట్ పాట వస్తుంది కదా అది దేశభక్తి మీద పేట్రియాటిక్ మీద పాట అక్కడ నాకు పవర్ స్టార్ పవన్ కళ్యాణ్ ఒక శక్తి ఒక ఎనర్జీ లాగా కనిపించి ఆడ నుంచి నేను ఫిదా ఐ రిమెంబర్ దాట్ మూమెంట్ బద్రి అనే మూమెంట్ that changed everything. Nice. It's so, Kalpabai has that thing, you know, every movie, the first song, hero introduction song, Nagunji and Gopal Jepkodan Kante, I want to say some, you know, about the country. Message to the people, something about it. Naga, ye mera jahan kushi lo, enta ishtam, I love that song. అండ్ లో హీ మేక్స్ ఫ్యూ పాయింట్స్ వెరీ క్లియర్ అంటే ఆ పాటల్లోనే కొన్ని మాంటేజెస్ ఆడపిల్లల్ని ఏడిపిస్తుంటే వచ్చి కాపాడడం అని ఆయన లిరిక్స్ లోనే అంటే ఆయనే చూస్ చేసుకుంటేమో నాకు డౌట్ బట్ వెరీ మీనింగ్ఫుల్ ఆలోచిస్తే అవును కదా ఇట్లనే ఉండాలి కదా అని అనిపిస్తుంది దట్ ఈస్ వై హీ ఇస్ పవర్ స్టార్ ఇన్స్పైరింగ్ సాంగ్స్ అలా కూడా ఉంటాయి ఓకే యువర్ రిలేషన్ విత్ యువర్ బాబాయ్ అంటే హౌ ఆఫన్ డు యూ టాక్ మాట్లాడినప్పుడు ఏమని చెప్తుంటారు కలిసిన I don't know why he thinks, first of all, that I look like a giraffe. Okay. Giraffe? Maybe because I walk. I don't know. Maybe because I have a little longer neck like, compared to some people in my family. He's like, okay. I'm going to choose a little giraffe. So the other day, last time what happened, Chiranjeevi daddy was in the house. Okay. I'm going to sit in the house and I'm going to touch the nail. Okay. రెండు నిమిషాలు ఇలా చూస్తాను నన్ను ఏంటి అలా చూస్తున్నాడు బాబాయ్ అంటే అంతనా అండి ఉయ్యాల పైన స్టార్ట్ అయితే కింద వరకు ఉన్నావేంటి బాబాయ్ ప్లీజ్ సో నాకు మోస్ట్ ఫాండెస్ట్ మెమరీ విచ్ ఐ స్టిల్ రిమెంబర్ ఇస్ నేను చిన్నప్పుడు కొంచెం
Japanese vaala laga undedanni Chinese curl, yeah, small eyes, yeah. Koncho the haircut used to be like Ria. Oh, okay, okay. ikkada cut cheyadam. With till here mushroom cut. I used to look just like that with a round face. Okay, so nannu nihan pilchidi gurtukoda ledu na Karan Baba. He used to only call me Takashi Maya. Takashi Maya, okay. Okay. నేను ఎవ్వరైనా నా పేరు పెట్టి పిలవలేదు చిన్నప్పుడు అంటే దట్స్ ఓన్లీ హిమ్. వి టాక్ నౌ వెనెవర్ నానమ్మ ఇంటికి అలా లంచెస్ కి వెళ్ళినప్పుడు వాళ్ళ ఇంటికి వెళ్ళినప్పుడు. అవునా అవునా, అంటే పవన్ కళ్యాణ్ గారు ఆల్మోస్ట్ అందరినీ ఏదో విధంగా చెప్పినా చెప్పకపోయినా ఇన్స్పైర్ చేస్తుంటారు. వేర్ డిడ్ యూ ఫైండ్ దట్ ఇన్స్పైరింగ్ మ్యాన్ హాస్ ఇన్స్పైర్డ్ యూ ఇన్ వాట్ వే? ఎలా ఏ విషయం? చిన్నప్పుడు అందరూ మాట్లాడుతున్నప్పుడు నేను అక్కడే ఉండేదాన్ని. బట్ దెన్ ఐ డోంట్ థింక్ ఐ ఎవర్ పేడ్ సో మచ్ అటెన్షన్ వాళ్ళు ఏం మాట్లాడుతున్నారు దాని గురించి. రీసెంట్ గా, దిస్ ఇస్ ఆఫ్టర్ ది ఎలక్షన్స్, ఆఫ్టర్ ది ఎలక్షన్స్ వీ వర్ సిట్టింగ్ అండ్ దెన్ మై డాడ్ అండ్ కళ్యాణ్ బాబే వర్ టాకింగ్, మా నాన్నమ్మ కూడా ఉన్నారు, దే వర్ టాకింగ్ అండ్ హీస్ టాకింగ్ అబౌట్ హౌ ఏమంటారు ది ఎర్త్ మదర్ ఎర్త్ కి ఎలా గివ్ అండ్ టేక్ ఉంటుందో తెలియకుండా. అంటే హియర్ యు ఆర్ ప్లాంటింగ్ 10 ట్రీస్ బట్ సమ్వేర్ ఎల్స్ సమ్ 10 పీపుల్ ఆర్ యాక్చువల్లీ జంపింగ్ ఫ్రమ్ అ బిల్డింగ్ అండ్ కమిటింగ్ సూసైడ్. ఎన్ఐఐటి కైంది చూడు, సో హీ సేయింగ్ దట్ ఎవ్రీ డెత్ అండ్ ఎవ్రీ బర్త్ ఈస్ సంథింగ్ దట్ మదర్ నేచర్ ఈస్ డూయింగ్ ఇట్ ఆన్ పర్పస్. It's a plan. Yeah, he's saying it's a part of a plan. And I'll tell you, Ravi, recent ga nenu Kalyan Baba tho kurchunappudu naaku directly ga cheppaledu. He's not saying Neha Vinu ani cheppi cheppala. Ayana maatladutunte it was so inspiring. I'm like, shit man, this guy is so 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 intelligent anipinchindi, so inspirational. Kalyan Baba just vintage aadu. I felt so lucky to be a part of that room. Aa roju I was with him, I felt very good. అంటే నిహా, ఐ మీన్ అది లక్కీ కాదు, ఇట్ ఇస్ అ బ్లెస్సింగ్ అనుకుంటా. యూ బీయింగ్ అమంగ్స్ట్ చిరంజీవి గారు, నాగబాబు గారు అండ్ కళ్యాణ్ బాబాయ్. చిరంజీవి గారు ఆల్ ఫోర్ సైడ్స్ ఇన్స్పైరింగ్ ఆ ఓరా వాట్ హీ క్యారీస్ ఇస్ సంథింగ్ ఎల్స్. నాగబాబు గారు నేను ఇప్పుడు దగ్గర నుంచి చూస్తున్నాను కాబట్టి, అండ్ పాస్ట్ 4-5 ఇయర్స్ నుంచి టీవీలో నేను ఆయనతో దగ్గరగా పనిచేస్తున్నాను కాబట్టి, వాట్ అ మ్యాన్ హీఈస్ నాకు తెలుసు. మ్యాన్ ఆఫ్ ఇంటిగ్రిటీ, కమిట్మెంట్, ఇది అనుకుంటే ఇది చెయ్యాలి, తప్పుని నిలదీయాలి, చెడుని శిక్షించాలి అనే ఒక ఇది. బాబాయ్ ఎవ్రీవన్ నోస్, అంటే చిన్నప్పటి నుంచి గ్రోయింగ్ విత్ దీస్ త్రీ లెజెండ్స్, అంటే అది నీ లైఫ్ లో ఎలా ఇంపాక్ట్ అయింది అండ్ హౌ డు యూ ఫీల్ అబౌట్ ఇట్? ఐ ఫీల్ వెరీ గ్రేట్ఫుల్ దట్ ఐ హావ్ సచ్ లైక్ ఇలాంటి త్రీ బిగ్ ఏమంటారు ఇన్స్పిరేషనల్ మెన్ అరౌండ్ మీ ఎస్పెషలీ. ఎందుకంటే నాకు బయట కూడా సమ్ టైమ్స్ వెన్ పీపుల్ సే మెన్ ఆర్ బ్యాడ్, ఇవి అన్ని మెన్ వల్ల అవుతున్నాయి, ఐ సేడ్ నో, నాట్ ఎవ్రీవన్ ఇస్ లైక్ దట్, బికాజ్ ఐ హావ్ 3 or 5 or 10 అమేజింగ్ మెన్ ఇన్ మై ఫ్యామిలీ హూ లైక్, అంటే ఐ కాంట్ ఆస్క్ ఫర్ ఎనీథింగ్ బెటర్. బ్రదర్స్ వైజ్ కానీ, దేశ్ బాబా వైజ్ కానీ, పెద్ద నాన్న, బాబా, ఎవ్రీవన్ వైజ్ ఐ కుడ్ ఆస్క్ ఫర్ అ బెటర్ ఫ్యామిలీ ఆర్ అ బెటర్ సపోర్ట్ ఆఫ్ మెన్. సో ఐ సెడ్ డోంట్ సే దట్, ఫస్ట్ ఆఫ్ ఆల్ డోంట్ సే ఆల్ మెన్ ఆర్ లైక్, ఐ కమ్ ఫ్రమ్ అ ఫ్యామిలీ వేర్ ఐ హావ్ బీన్ ట్రీటెడ్ లైక్ అ ప్రిన్సెస్. అబ్సల్యూట్లీ, యా. అండ్ దెన్ ఐ ఫీల్ వెరీ గ్రేట్ఫుల్ అండ్ దెన్ ఐ ట్రై నాట్ టు టేక్ ఇట్ టు మై హెడ్ టు మచ్ కానీ. రూమ్ ఫర్ ఎర్రర్ ఇస్ వెరీ లిటిల్ ఫర్ యూ. అంటే బయటికి వెళ్ళేసి ఏం చేద్దామన్నా, అంటే నెగటివ్ పీపుల్ ఆ కన్ను ఎక్కువ ఉంటాయి. సో అది ఎప్పుడన్నా నీకు ప్రెషర్ అనిపించిందా, ఐఎమ్ నాట్ ఏబుల్ టు లివ్ మై లైఫ్, అంటే నాకు ఇక్కడ పోలేను అక్కడ పోలేను, డస్ ఇట్ యాక్ట్ ఆన్ యువర్ మైండ్? మూవీ తర్వాత అర్థమైంది రవి, నేను డీ చేసేటప్పుడు నాకు అది అర్థం కాలేదు. ఎందుకంటే డీ చేసేటప్పుడు ఎక్కువ చూడలేదు నేను, అంటే యూట్యూబ్ లో ఎక్కువ చూడలేదు. సో ఆ రెస్పాన్స్ ఐ డి నో వాళ్ళు ఏం ఫీల్ అవుతున్నారని అంటే ఐ డి నో. బట్ మూవీ చూసినప్పుడు ఏ హీరోయిన్ కి ఫస్ట్ మూవీకి ఎక్స్పెక్టేషన్స్ ఉండవు, బట్ దెన్ ఐ హ్యాడ్. అండ్ వాట్ పీపుల్ సా మీ ఇన్ డీజే అండ్ వాట్ పీపుల్ సా మీ ఇన్ ఒక మంత్ వాస్ కంప్లీట్లీ డిఫరెంట్. సో దెన్ లైక్ హే, వి వాంట్ నియారిక టు జంప్ అండ్ ఫ్లై అండ్ హిట్ రవి ఇన్ లాస్ట్ ఇయర్. సో ఐ లైక్,
But that's such a beautiful character. If someone else played it, that movie would have actually been okay. It didn't do well because I had this kind of image of mine. Yeah. But Suryakantham, how why people like it a lot is because I am the Niharika that they see. There, yes, yes, yes. So ala konni saarlu em anipisthante, I have to select scripts that 100% they will also like it, not just like, for myself. Yes. Cheskolan, because nenu na kosam cheskunte producer mulipothadu. So it's that kind of thing. And bayatakelledu kuda most of the times na bayatakel eltan ravi nenu like coffee shops and shilparavam kuda eltha musukatta avuna shilparavam ki ఓ మా మా నుమాయిష్ ఎగ్జిబిషన్ కూడా పోయినట్టున్నావు మరి. నో నుమాయిష్ ఒక్కటే వెళ్ళలేదు ఇప్పటివరకు. కొంచెం క్లాస్ట్రోఫోబిక్ అన్నమాట నేను. ఓకే ఓకే. మంది వస్తే నాకు క్లాస్ట్రోఫోబిక్. యా యా యా. బట్ శిల్పారామం మాత్రం 100% ఇయర్లీ ఒక 2-3 టైమ్స్ వెళ్తా. లవ్లీ యార్ గైస్ శిల్పారామం రెడీ ఉండండి. బట్ దిస్ ఇది నాస్టాల్జియా ఇక్కడ ఐ హావ్ టు టెల్ యు దిస్ D juniors we started doing it first ante na journey chinnappudu nunchi andariki telusu everyone including via chiranjeevi garu aina photo untadu na room lo appude adigind anamata evaru ante he is someone who inspired me in my life and your daddy is today known in the industry because of him aina inspiration adi idem telus anamata chaala ishtam naaku chiranjeevi garu ante of course Pawan Kalyan garu Nagbabu garu చరణ్ అన్నా గానీ బన్నీ గానీ అయితే ఫస్ట్ టైం డీజే డీ జూనియర్స్ 1-2 స్టార్ట్ అవుతున్నప్పుడు ఎవరు యాంకర్ అంటే నిహారిక మెగా ఫ్యామిలీ మనం వాళ్ళని అక్కడ చూసాము వాళ్ళతో ఇప్పుడు షో చేయాలి ఇప్పుడు నేను నిహారిక మీద ఒక పని చేయాలంటే కూడా నేను అమ్ము చెప్పలేం కదండి ఎందుకంటే ప్లీజ్ అండి అదండి అయ్యో లేదు సంజీవ్ సార్ ఏమో అయ్యా అరే మస్త్ కూలే రే బందీ అరే బిందాసే నేను అట్లా అంటావు కానీ మనం ఎట్లుంటా తెలుసు కదా అన్న ప్లీజ్ అన్న నేను కామ్ గా కూర్చుంటా చూద్దాం ఏమవుతుంది అయితే అరే టికెటింగ్ నువ్వు 2-3 రోజుల్లో 2-3 ఎపిసోడ్ లో సెట్ అవుతుంది నీకు నువ్వు అన్నాడు స్టేజ్ వచ్చిన మనకి రైటర్ ఎవరో వచ్చి స్టేజ్ మీద చెప్తుంటే యు ఎంటర్డ్ పూజ అయిపోయింది అప్పుడే యు ఎంటర్డ్ అంటే నా మీద భుజం మీద ఇక్కడ చేసి ఏంటబ్బాయి బాగున్నావా ఇప్పుడు షో అంట మనం ముగ్గురం చేయాలంట ఏది లాస్ట్ ఏది వస్తుందా రమ్మను నేను ఊరిని నేను ఇట్లా వాంబో ఇది ఇది భయంతో నేర్చుకుంటే దిస్ గర్ల్ ఇస్ సో చిల్డ్ ఎంత బాగా అనిపించింది అంటే ఆఫ్టర్ దాట్ ఓకే అంటే తను కూడా మనలాగానే దేర్ ఆల్ అరే మనలాగానే మాట్లాడతారు అది అన్నప్పుడు ఐ థింక్ ఆ డి జూనియర్స్ 1 and 2 ఆ జర్నీ వితౌట్ యూ ఇంత సక్సెస్ కాదేమో బికాస్ ఆ బబ్లీ ఆ క్యూట్ ఆ పాపం ఎంతో మంది స్టేజ్ మీద అరవడం సి దట్స్ ఆల్ ఎనర్జీ దట్ ఈస్ వాట్ పీపుల్ వాంట్ నేను చూసా ఎందుకంటే పిల్లలు కదా మనం డీల్ చేసేది ఒక పర్ఫార్మెన్స్ బ్యాడ్ అయితే దే యూస్ టు క్రై దే యూస్ టు గెట్ లో నువ్వు గెలిచే వాళ్ళ దగ్గర కాదు నువ్వు ఫస్ట్ ఓడిపోయారు వాళ్ళ దగ్గరికి వెళ్ళి ఇంకా నెక్స్ట్ టైం బాగా చేయి అక్కడ అందరు ఫీదు అనమాట ఓ నిహా మేడం నిహా మేడం నిహా మేడం నిహా మేడం ఐ థింక్ దట్స్ దేర్ ఇన్ ది బ్లడ్ విత్ యూ యునో ఎవరైతే కింద పడుతున్నారో వాళ్ళని లేపాలి అని హ్యాట్స్ ఆఫ్ టు యూ ఫర్ దాట్ గ్రేట్ యాటిట్యూడ్ సో ఇప్పుడు సినిమాలు ఎలా సెలెక్ట్ చేసుకుంటారు నిహారిక హౌ డస్ షీ సెలెక్ట్ అంటే ఎవరు ఉన్నారా వింటారా ఫ్యామిలీలో లేకపోతే ఇస్ ఇట్ ఓన్లీ యూ లేదు రవి ఇట్స్ మోస్ట్లీ ఓన్లీ మీ ఓకే అంటే నాకేంటంటే ఒకటి ఓవర్ నైట్ ఏ గుడ్ స్క్రిప్ట్ ఆర్ అప్పటికప్పుడు నచ్చకపోయినా కూడా ఓవర్ నైట్ నేను అడుగుతా నాకు ఒక 1 day టైం ఇవ్వండి నాకు స్క్రిప్ట్ నా హెడ్ లో కూర్చోవాలి అది చెప్పారా క్యాప్ వేసుకోమని రవి లేదు జుట్టు అంతా కళ్ళకు పోతుంది మండుతా ఉంది ఓకే కరోనా వైరస్ ఇది ముఖం దగ్గర రావాలంటే నాకు బాగుంది భయం అవుతుంది నాకు సో అదే ఒక 1 night అంతా లెట్ ఇట్ రన్ ఇన్ మై హెడ్ అన్నమాట సో అలా స్క్రిప్ట్ విన్నాక విన్న తర్వాత ఓకే అది ఉంది అంటే నేను ఆలోచిస్తా ఇంకోటి ఏంటంటే అదే ఒక కొన్ని మూవీస్ ఫ్లాప్ అయిన తర్వాత అర్థమవుతుంది అనమాట ఓహో ఎలా వాళ్ళని బట్టి కూడా యూ హావ్ టు టేక్ ఎ డిసిషన్ దట్ do movies actually is this okay good script kani idu run avutunda endukante oka manchi cinema aina kuda adi run avvakapodaniki chaala factors untai yes yes endukante konni saalu the producer might not be the right person sometimes the director might get carried away sometimes actors ka asal chemistry undakochu that might not work
సో అలా దేర్ ఆర్ లాట్ ఆఫ్ రీజన్స్ సో మోస్ట్ ఆఫ్ ద టైం అంటే చాలా మంది అడుగుతారు మేడం ఒక మంచి స్క్రిప్ట్ వస్తే మీరు చేస్తారా నేను అంటాను నేను ఫాల్స్ హోప్ నేను నీకు ఇవ్వను ఎందుకంటే ఒక మంచి సినిమా చేసి ఒక ప్రొడ్యూసర్ వల్ల అది రిలీజ్ అయిందని కూడా జనాలకు తెలియకపోతే సినిమా చేసేందుకు ఇట్లాంటి సినిమా చేయాలి ఇలాంటివి నేను చేయకూడదు ఇలాంటివి యాక్సెప్ట్ చేయరు అని ఇస్ దేర్ ఎనీథింగ్ ఇన్ యువర్ మైండ్ లేకపోతే ఏదన్నా ఐ యామ్ ఎన్ ఆర్టిస్ట్ ఐ కెన్ డూ ఎనీథింగ్ ఐ హావ్ టు డూ ఎవ్రీథింగ్ అన్న లేదా ఇనిషియలీ ఐ హాడ్ రమి ఒక అంటే ఇనిషియలీ అంటే ఒక 2 ఇయర్స్ ఐ హాడ్ దట్ ఫియర్ బట్ ఆఫ్టర్ దట్ ఐమ్ లైక్ సీ నేను వాటర్ టెస్ట్ చేసినప్పుడు ఒక వేలు పెట్టి చూడలేను నేను జంప్ చేస్తే 2 కాళ్ళతో జంప్ చేయాలి బికాస్ ఫ్రాంక్లీ స్పీకింగ్ యూ నో ఐ నో ఐఎమ్ ఫ్రమ్ అ తెలుగు ఫ్యామిలీ 100% some point of time I will get married before 30 yes. adi ante 100% yes so I have only a few years to prove myself because frankly speaking I am no Samantha I don't yes. know if I have it in me to act after my wedding I don't know if people will see me if I act after my wedding I don't know okay. I can't okay. take a better than teeskolenu so I want to do it before okay so initial 2 years undindi kani dan tarvata entante చేస్తే చేయాలి అంతే ఎందుకంటే మహాజాలు మాట్లాడుకుంటే జనాలు సరే ఏంటి మరి అంత కాంట్రవర్సీ క్యారెక్టర్ చేసింది అని చెప్పి 2 రోజులు మాట్లాడుకుంటారు దట్స్ ఇట్ నా నేను సెలెక్ట్ చేసిన క్యారెక్టర్ వల్ల వాళ్ళకి ముద్ద దిగకుండా అయితే ఉండదు ఉండదు హూస్ గోయింగ్ టు ఎంజాయ్ ద సక్సెస్ ఆర్ ఇట్స్ మీ హూస్ గోయింగ్ టు ఫేస్ ద ఫెయిలియర్ సో నాకి నేను రెస్పాన్సిబుల్ ఉండాలి అని చెప్పి నౌ మై తమిళ్ మూవీ ఇస్ లిటిల్ ఇట్స్ లిటిల్ రొమాంటిక్ ఫిల్మ్ ఇప్పుడు బ్రదర్స్ వైపు వచ్చేద్దాం ఆల్ యువర్ రియలీ టాలెంటెడ్ వెరీ గుడ్ లుకింగ్ బ్రదర్స్ 9 కదా అందులో హూ హెల్ప్స్ యూ లాట్ ఐ మీన్ స్క్రిప్టింగ్ వైజ్ చెప్తే యాక్టింగ్ వైజ్ చెప్తే ఇండస్ట్రీలో ఇలా ఉండాలి అలా ఉండాలి అని హూ హెల్ప్స్ యూ లాట్ హూ ఇస్ యువర్ గురు 9 బ్రదర్స్ లో మై బ్రదర్ వారు సినిమా వైజ్ ఎలా ఉండాలి ఎలా బిహేవ్ చేయాలి అంటే ఎక్కువ చెప్పడు నేను అడిగితేనే మా అన్న ఫ్రీ భాషను ఎప్పుడు ఇవ్వరు రవి ఎవరికి ఇవ్వడు మా అన్న అడిగేది అడ్వైస్ మా అన్ననే అడిగినా కూడా నేను మా అన్ననే అడుగుతాను ప్రొడక్షన్ వైజ్ ఐ గో టు చరణ్ బికాజ్ హీ నోస్ దట్ బెటర్ ఎందుకంటే రైట్ నౌ ఐఎమ్ హ్యావింగ్ కొన్ని ఏమంటారు డీలింగ్స్ ఆల్ ఇన్ బాంబే వెబ్ డిజిటల్ వైజ్ బాంబేలో కొంతమందితో డీల్ చేస్తాను సో చరణ్ కి అక్కడ కొన్ని కాంటాక్ట్స్ ఉన్నాయి Wow, nice. అయితే నువ్వు యాక్టింగ్ చేసేటప్పుడు ఒక సీన్ చెప్పినప్పుడు ఈ 9 బ్రదర్స్ లో ఎవరు యాక్టింగ్ రిఫరెన్స్ గా ఆలోచిస్తావు ఇప్పుడు ఒక డైరెక్టర్ వచ్చి నీకు సీన్ చెప్తే ఈ సీన్ లో ఈ ఈయనైతే బాగా అప్పుడప్పుడు వచ్చేస్తుంటది మన బాడీలో వేరే వాళ్ళ బాడీ లాంగ్వేజ్ వచ్చేస్తుంది సో ఎవరు ఉన్నారా నాకు తెలిసి తెలియకుండా నాకు కళ్యాణ్ బాబే వస్తాడు తెలియకుండా రైట్ అది అది చెయ్యాలి అని చెప్పి చెయ్యను కానీ నాకు ఇద్దరు ముగ్గురు చెప్పారు దట్ ఎస్పెషలీ వెన్ ఐమ్ డూయింగ్ కామెడీ ఇట్ లుక్స్ లైక్ ధరమ్ తేజ్ అండ్ కళ్యాణ్ బాబే ఓకే ఓకే సమ్వన్ టోల్డ్ మీ దట్ కళ్యాణ్ బాబే yes actually it is true yeah emotion wise I take reference from daddy ప్రతి సీన్ కి నేను ఫస్ట్ చిరంజీవి డాడీ గారి రిఫరెన్స్ తీసుకుంటాను ఎందుకంటే సూర్యకాంతలో ఒక సీన్ ఉండింది రవి అది ఒక్కటి చాలా ట్రై చేశాను తాగుంటాను అనమాట నేను తాగుంటాను హీరో తిడతా ఉంటాడు ఇప్పుడు తాగుండి కామెడీ చేయడం మనం చాలా సినిమాల్లో చూసాం తాగుండి ఏడవడం చాలా సినిమాల్లో చూసాం కానీ నువ్వు తాగినప్పుడు ఎవడో నీకు భాషను ఇస్తుంటే నాకు ఎలా రియాక్ట్ అవుతావు మామూలు రియల్ లైఫ్ లో అయితే తొక్కలేని చెప్పి వినం బట్ ఇక్కడ అమ్మాయి వింటుంది నెక్స్ట్ డే రియలైజ్ అవుతుంది కానీ తాగుంటుంది దేవుడు నేను మా అన్నని అడిగాను
రిఫరెన్స్ చిరంజీవి డాడీ గారి సినిమా చూసాను ఒక రెండు మూడు ఎలాగా ఏ సినిమా అంటే శంకర్ దాదా జిందాబా ఎంబీబీఎస్ లో ఏడుస్తారు కదా ఈ నైన్ బ్రదర్స్ లో హూ ఇస్ ది మోస్ట్ నాటియెస్ట్ నాటియెస్ట్ బ్రదర్ అంటే అస్సలు కనపడదు ధరమ్ తేజ్ అవునా వై ఇస్ ఇట్ సంథింగ్ ఆర్ ది అదర్ ఆల్వేస్ ఆల్వేస్ ఎస్పెషలీ నాతోటి ఎంత ఏడిపిస్తారు నన్ను అందరు ఏడిపిస్తారు అంటే ఏడిపిస్తారు ప్యాంపర్ కూడా చేస్తారు అందరు అదేంటో నాకు అలా కుదిరింది అదేంటో అంటే నేను ఏడిపిస్తుంటే కూడా నువ్వు దాంట్లో కూడా నవ్వుతావు కదా దే వాంట్ టు సీ యు స్మైల్ మేబీ అది ఐ డోంట్ సల్క్ నాకు నాకు క్లోజ్ గా ఉన్న వాళ్ళు ఏడిపిస్తే నేనేం అలిగి హర్ట్ అవ్వను ఎందుకంటే నేను కూడా ఐఎమ్ కొంచెం కామెడీ ఇన్క్లైన్ పర్సన్ రవి నేను కూడా జనాలు నేర్పిస్తాను సో నన్ను నేర్పించినప్పుడు కూడా నేను తీసుకోవాలి కదా తీసుకోవాలి వెరీ గుడ్ పాయింట్ ఐ లైక్ దట్ మీ ఒక ఇన్సిడెంట్ వేర్ న్యూ అండ్ తేజ్ బావ నువ్వు ఎంత కామెడీ చేస్తా తీసుకున్నా మరి నువ్వు ఎంత చేసినా నేను కూడా భరించిన ఓకే గివ్ అండ్ టేక్ పాలసీ నడుస్తుంది అని ఎనీ ఇన్సిడెంట్ విత్ తేజ్ బావ ఇలా చేశాడు అని అంటే తలుచుకొని తలుచుకొని నవ్వేటి కొన్ని ఉంటాయి ఇన్సిడెంట్స్ ఫ్యామిలీలో మాకు ఏంటంటే వైష్ణవ్ ని ఒత్తిగా ఉన్నప్పుడు ఒక్కడే ఉన్నప్పుడు తేజ్ బాబు ఏడిపిస్తాడు కానీ నేనుంటే మాత్రం వాళ్ళిద్దరు కలిసి నన్ను ఆడుకుంటారు అనమాట సో సిచ్యువేషన్ చెప్పకూడదు కానీ రీసెంట్ గా ఒక ఇద్దరు టూ ఆఫ్ మై ఫ్రెండ్స్ తో నేను బయటకు వెళ్ళి ఫొటోస్ పెట్టా త్రీ డేస్ ఆ క్యాప్షన్ గురించి నన్ను ఏడ్పించాడు రవి త్రీ డేస్ ఓ క్యూటీస్ ఓ ఫ్రెండ్స్ త్రీ డేస్ హి టీస్డ్ మీ ఫర్ దట్ వన్ టాపిక్ ఐ యామ్ లైక్ దేర్ బావా నా ఫ్రెండ్స్ తో నేను బయటకు వెళ్ళి ఏదో క్యూట్ గా స్టేటస్ పెట్టుకుంటే ఎందుకంత సో త్రీ డేస్ హౌ గర్లీ సో క్యూట్ మీరు అందరు వెళ్ళి కాఫీస్ తాగేసి డిన్నర్స్ చేసేస్తారా యా సో హీస్ బేసిక్లీ టీజెస్ మీ అ లాట్ వెరీ నైస్ సో ఇప్పుడు ఈ నైన్ బ్రదర్స్ లో నిహారి కానీ బయట ఎవరైనా ఈ టీజింగ్ ఏడిపిస్తే హూ ఇస్ దట్ వన్ బ్రదర్ వుడ్ కమ్ అండ్ డైరెక్ట్లీ డాష్ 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 దట్ దట్ షాన్ టెంపర్ దట్ వెరీ ట్రూ హీరో టైప్స్ అంటే ఫ్రాంక్లీ స్పీకింగ్ ఇప్పుడు వరకు నాకు సిచువేషన్ రాలేదు కానీ వస్తే ఎందుకంటే నువ్వే కొట్టేస్తావు వాడిని నువ్వే కొట్టేస్తావు వాడిని తెలుసు బట్ కొంచెం సినిమాటిక్ గా ఆలోచిద్దాం ఆలోచిస్తే నాకు తెలిసి ధరమ్ తేజ కొడతాడు ఎందుకంటే మా అన్న ఫస్ట్ ఆలోచిస్తాడు ఓకే ఇప్పుడు ఎలా ట్రీట్ చేద్దాం అని ఆలోచిస్తాడు చరణన్న కూడా ఈ చరణన్న మా అన్న చాలా సిమిలర్ వైష్ణవ్ ఐ ఫీల్ లైక్ కొంచెం చిన్నోడు కాబట్టి తేజ్ ఫస్ట్ ఏమంటారు పట్టం కొడుతున్నారు ఐ ఫీల్ అంటే ఇప్పుడు సిచ్యువేషన్ ఆలోచిస్తుంటే ఐ కెన్ సీ తేజ్ బాబా హిట్టింగ్ ఎందుకంటే తను హెల్ప్ కూడా అలాగే చేస్తాడు ఆలోచించాడు ఫస్ట్ ఇన్స్టింక్ట్ ని హీ ఫాలోస్ హిస్ ఇన్స్టింక్ట్ అన్నమాట సో ఎవరికైనా రోడ్ మీద ఎవరికైనా హెల్ప్ చేయాలంటే ఇమీడియట్ గా చేస్తాడు సో ఎవరికైనా కావాలంటే అసలు అంటే సాయిధరమ్ తేజ్ లో సక్సెస్ లేకపోతే నేను మెగా ఫ్యామిలీ వెరీ సింపుల్ వెరీ జెన్యున్ తన స్క్రిప్ట్ సెలెక్షన్ తన అంటే ఐ నో హీస్ సీన్ సమ్ బ్యాడ్ డేస్ బట్ స్టిల్ తన పర్ఫార్మెన్స్ వరకు వస్తే హీస్ బీన్ ఆన్ డాట్ పర్ఫార్మెన్స్ వైజ్ హీస్ బీన్ అ కిల్లర్ లవ్లీ పర్సన్ అంటే చాలా మంది వి హ్యావ్ ఫ్యూ కామన్ ఫ్రెండ్స్ అనమాట ఫ్రెండ్స్ విత్ హిమ్ అండ్ మీ అందరు చెప్తుంటారు అనమాట హీ కమ్స్ అవుట్ అంటే ముసుగు పెట్టుకొని రావాలి బయటికి ఎక్కడ ఆడుతుంటే కూడా ఈ ప్లేస్ క్రికెట్ ఎక్కడ ఆడుతుంటే కూడా వచ్చి అన్న ఒక సెల్ఫీ అంటే రా అని ఎంత బిజీ ఉన్నా ఆగి వాళ్ళకి సెల్ఫీస్ ఇవ్వడం అంత అప్రోచబుల్ హీఎస్ యా సో ఇప్పుడు ఈ నైన్ బ్రదర్స్ వదిలేద్దాం చాలా మంది కింద అడుగుతున్నారు ఐ డోంట్ నో హౌ యు విల్ రియాక్ట్ నిహారిక పెళ్ళెప్పుడు నిహారిక పెళ్ళెప్పుడు అండ్ మోస్ట్లీ ఎలాంటి అబ్బాయితోని అని సో పెళ్ళెప్పుడు అంటే చేసుకుంటా మేబీ చేసుకుంటా 40 వచ్చే లోపల చేసుకుంటా ఎప్పుడు ఒకసారి 30 వచ్చే లోపల చేసుకుంటా 40 కూడా 30 లోపలనే ఉంది కదా
కరెక్ట్ అంటే 40 అంటే ఇప్పుడు లైఫ్ చూస్తున్న మా అమ్మ ఇలా గుండె పట్టుకొని రూమ్ తలుపు కొడుతున్నారు అంటే 40 అంటున్నావా. So who wants to get you married? అంటే ఫాస్ట్ గా అవునా? అబ్బో మా అమ్మకి నాకు పెళ్లి కూడా వద్దు వరుణన్న పెళ్లి ముందు నీ పెళ్లిరా ఇప్పుడు ప్లానింగ్ అకార్డింగ్ టు ది ప్లాన్ అంతే కదా ఈ తెలుగు సినిమా ఇండస్ట్రీ మనలో పోసింది అదే కదా ఫస్ట్ చెల్లి తర్వాత అన్న ఐ నో ఐ నో కానీ నేను అది బ్రేక్ చేశా నేను చేసుకున్నాకనే మా చెల్లి చేసుకుంది నాకు మా చెల్లికి 6 ఇయర్స్ డిఫరెన్స్ అది అనుకుంటా అక్కడ అక్కడ అంత లేదు కదా. సో అడుగుతున్నారు ఎలాంటి అబ్బాయి ఎలాంటి క్వాలిటీస్ చూస్తున్నారు అని. చూసిన అంటే నాకేంటంటే రవి ఐ కాంట్ గెట్ మ్యారీడ్ టు సమ్వన్ ఐ డోంట్ నో. ఓకే ఓకే యు హావ్ టు నో ది పర్సన్. మరి బ్లైండ్ గా అరేంజ్ మ్యారేజ్ అని చెప్పి ఐ కాంట్ డు దట్ ఐ హావ్ టు అండర్స్టాండ్ నో దట్ పర్సన్ సో ఓకే it's arranged or love or whatever kani nakaithe he should be a good listener basically because I talk a lot kada manam ba maatladtan kada you are a true woman woman talking yeah so I have, he has to be a good listener and he should అంటే ఇదే మొన్న కూడా ఎవరికో చెప్తున్నాను నాకు మా నాన్న నువ్వు కూడా చూసిండో మొన్న బుట్ట భోజనంలో మై డాడ్ డస్ అ లాట్ ఆఫ్ పీడిఏ ఎవ్రీ ఫాదర్ ఇస్ లైక్ ప్రతి తండ్రి అలానే పీడిఏ సొంత పిల్ల మీద ఉండదు పిల్లల మీద యూ హావ్ టు షో దట్ డిస్ప్లే ఉండాలి మాకు అదే ఇష్టం. సో దట్ ఇస్ వై నాకు అది అలవాటు అయింది కాబట్టి ఐ వాంట్ పీడిఏ ఫ్రమ్ హస్బెండ్ ఉండదు కానీ కావాలి. And someone who is not a picky eater because I am not okay picky. And I love okay eating food nen chesindi ah nenu tinno ante kodadu ah adu okati undadu mala but you cook kada you cook yeah well all dishes non veg yes veg anni abbo non veg ekko very nice aithe inko question vachindi nen okokkaru peru cheptha vaalla favorite dish ento nu guess cheyali. బ్రదర్స్ అండ్ ఆఫ్ కోర్స్ చిరంజీవి గారు పవన్ కళ్యాణ్ గారు నాగబాబు గారు కూడా ఉంటారు ఓకేనా వాళ్ళకు వండి పెట్టాల్సిన ఛాన్స్ వస్తే ఏం వండి పెడతారు మీరు రెడీ ఫస్ట్ ఇస్ మా మెగాస్టార్ చిరంజీవి గారు ఏం వండి పెడతారు మీరు చేపల పులుసు వెరీ నైస్ నెల్లూరు చేపల పులుసు ఓకే నాగబాబు గారు నాన్నగారు ఇప్పుడు సూప్ మా నాన్న సూప్ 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 అవును యా చికెన్ సూప్ చికెన్ సూప్ ఓకే బాబాయ్ కళ్యాణ్ గారు రాగి సంగటి రాగి సంగటి విత్ నాటుకోడి చేపల పులుసు నాటుకోడి నాటుకోడి అండ్ ముద్ద వెరీ గుడ్ చరణన్న చరణ మేక్ హిమ్ అ చికెన్ నో సాల్మన్ ఫిష్ ఫిష్ ఫ్రై ఓకే ఓకే అండ్ చాలా బాగా చేస్తాడు కూడా అవునా ఆ మొన్న చూసాడు కుకింగ్ వీడియో చూసా రైట్ రైట్ చూసాడు అవునా దట్స్ మై ఫేవరెట్ దట్స్ చర్ణన చేసేది సామన్ హనీ తోటి చేస్తాడు వావ్ ఇంటికి వెళ్ళినప్పుడు చేస్తే రవి నేను చెప్తున్నాను కదా ఏ హోటల్లో నేను అంత మంచి ఫిష్ తినలేదు సో అది పెట్టినప్పుడు నేను మెసేజ్ చేశాను చర్ణన్న లేనప్పుడు నాకు వీలైతే షేర్ చేయవ రెసిపీ ప్రాబ్లీ ఐ కెన్ కుక్ అండ్ షేర్ ఇట్ ఆన్ మై యూట్యూబ్ అండ్ టెల్ పీపుల్ డన్ డన్ యా అండ్ ఉపాసన గారికి ఏం వండి పెడతాం ఐ విల్ గివ్ హర్ స్వీట్ పొటాటో చిప్స్ స్వీట్ పొటాటో చిప్స్ ఓ హెల్తీ కదా ఓకే ఓకే స్నేహ గారికి మిస్సెస్ బన్నీ ఐ విల్ మేక్ హర్ స్ట్రాబెరీ స్మూదీ strawberry smoothie healthy again okay bunny healthy ante full ice cream is chesta oh very good unhealthy sneha ka ante food lekunda liquids edunna it is not so idi kada ante fattening oil shake tagyava taga entha untadu andula ice cream
అవునా? నేను అది అది ఉట్టి అది అది దాగేసి తినకపోతుండే అనమాట, ఇదే హెల్దీ అనుకుంటుండే నేను. ఓకే ఇప్పుడు బన్నీ, బన్నీ ఐ మేక్ హిమ్ చికెన్ వింగ్స్. చికెన్ వింగ్స్ ఓకే. శిరీష్, శిరీష్ గారు ఎగ్ ఫ్రై. ఎగ్ ఫ్రై ఓ ఓకే. తేజ్ బావా ఎగ్ బుర్జీ ఓకే. తేజ్ బావా ఆల్సో రాగి సంగటి నాటకొడ పులుసు ఓకే. సేమ్ టు తేజ్ బావా అండ్ కళ్యాణ్ గారు. కళ్యాణ్ గారు వాళ్ళు కలిసి తింటారు ఓకే. వైష్ణవ్ వైష్ణవ్ బ్రౌనీస్. బ్రౌనీస్ అన్హెల్ది. లవ్స్ బ్రౌనీస్. వెరీ నైస్. వరుణ్ అన్న పిజ్జా. ఇప్పుడు బల్కి అయిపోతున్నాడు, హీస్ ఈటింగ్ అ లాట్ ఆఫ్ ఫుడ్, నైస్ ఫుడ్. అంటే నెక్స్ట్ నో బట్ స్టిల్ హీస్ వర్కింగ్, బాక్సింగ్ కదా సో హీస్ డూయింగ్ ఇంటర్మిటెంట్ ఫాస్టింగ్. ఓ ఇంటర్మిటెంట్ ఓకే ఓకే. అండ్ అకిరాకి, అకిరాకి ఏమండి పెడతారు? అక్సుకి మొన్నే వాడి బర్త్డే అయింది కదా సో చాక్లెట్ కేక్. చాక్లెట్ కేక్ మొన్ననే. వెరీ నైస్. ఇప్పుడు మమ్మీకి, మమ్మీకి ఏమండి పెడతావు? మమ్మకి టొమాటో పప్పు. టొమాటో పప్పు వెరీ నైస్. సురేఖ గారికి? అమ్మో మమ్మీ చాలా బాగుంది. మమ్మీకి కీమా బాల్స్, కీమా కట్లెట్. కీమా కట్లెట్ వెరీ నైస్. అంటే ఇవన్నీ నువ్వు చెప్పిన అన్ని నువ్వు బయట నుంచి స్విగ్గీ ఆర్డర్ చేస్తావు, నువ్వు వండుతావా? స్విగ్గీ నేనే ఆ చెప్తూనే ఉన్నది, అది చెప్తుంది బ్రౌనీ అంటది అదే. ఇవన్నీ నువ్వేం చేసి పెడతావని అడిగిన. ఏ కాదు రవి, సి మోస్ట్ ఆఫ్ ది థింగ్స్ నేను చేసేవి యూట్యూబ్ లో చూస్ చేస్తా. ఓకే, కానీ కానీ నువ్వే చేసి పెట్టాలి. నేనే చేస్తా. నువ్వే చేసి పెట్టాలి. వెరీ గుడ్. సో ఇప్పుడు కొంచెం ఇటువైపు మమ్మీ సైడ్ వద్దాం. మమ్మీ హాస్ బీన్ అన్ ఇమెన్స్ సపోర్ట్. అంటే డి జూనియర్స్ టైంలో ప్రతి షూట్ షెడ్యూల్ లో వచ్చి చూడడం, పాప ఏం తిన్నది ఎదిరి, అంటే ఎలాంటి సపోర్ట్ మమ్మీ ద్వారా? అంటే ఒకవైపు మెగా బ్రదర్స్, మెగా ఫ్యామిలీ, ఎక్స్పెక్టేషన్స్ చాలా హై ఉంటది. ఆ ఎక్స్పెక్టేషన్స్ నార్మల్ చేసి షీ హాస్ టు టేక్ కేర్ ఆఫ్ అ గర్ల్ అండ్ తనకు అన్ని మంచి చెడు చెప్తుంది. హౌ ఇస్ మమ్మీ సపోర్ట్ ఇన్ యువర్ కెరియర్ ఆర్ లైఫ్? నాకు ఇల్లు కంటే మా అమ్మనే ఇల్లు. లైక్ షీఈస్ హోమ్ ఫ్రమ్, ఎందుకంటే నేను ఎక్కడైనా షూటింగ్కి వెళ్ళినా కూడా అమ్మ నాతోనే వస్తుంది. సో ఇల్లు నాతోనే ఉన్నట్టు ఉంటుంది అనమాట. సో ఐ నెవర్ గెట్ హోమ్ సిక్. ఐ నెవర్, చాలా తక్కువ, ఐ డోంట్ గెట్ హోమ్ సిక్. సో అమ్మ, నేను మొన్న ఇందాక నీకు చెప్పాను చూడు, ఏదైనా చేస్తే పూర్తిగా అదే చెయ్యాలి, డైవర్షన్స్ ఉండకూడదు అని. అది నాకు చెప్పింది మా అమ్మ. నీహా నువ్వు మూవీస్ లోకి చాలా కష్టపడి వచ్చావు, లైక్ చాలా చెయ్యాలని చెప్పి చాలా ఆశతోటి వచ్చావు. సో హాఫ్ ఆఫ్ మైండ్ తోటి చెయ్యొద్దు, చేస్తే ఫుల్ గా చెయ్యి. అది యాక్సెప్ట్ చేస్తారు చేయరు అది తర్వాత, కానీ ఫస్ట్ డూ ఇట్ అని చెప్పి. సమ్ టైమ్స్ ఐ ఫీల్ లిటిల్ లోర్ అవి, అది అమ్మ మేక్ షూర్, షీల్ మేక్ షూర్ దట్ యునో షీ గివ్స్ బ్యాక్ మై స్పిరిట్ బ్యాక్. నీకన్నా అందంగా ఎవరుంటారు నీ అమ్మారి చెప్తావు ముద్దు అన్నట్టు. డోంట్ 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 సే కాకి అండ్ ఆల్, యూ ప్రిటీ డాల్. ఓకే, మమ్మీ సపోర్ట్. ఇప్పుడు ఇప్పుడు మనందరి ఫేవరెట్ అదిరింది షోకి వస్తాం మనము. సో అదిరింది, లెట్స్ టాక్ అబౌట్ అదిరింది. అండ్ ఆఫ్ కోర్స్ మొన్ననే అద్భుతంగా చేశారు మీరు అదిరిందిలో, అందరినీ పిచ్చ ఉత్పుడు కొట్టి కొట్టి చంపా. సో అదిరిందిలో హూజ్ యువర్ ఫేవరెట్ టీమ్? గల్లీ బాయ్స్ ఆబ్వియస్లీ. ఆ favorite gully boys and I love chandra also. Chandra's team very nice. So gully boys lo evadu main candidate unnada? Ma raju, ma saddam, baskar, saddam saddam. Ayyo nenu mundu vallu mundu chese show appudu nunchi nenu full fans vallaki. Very nice. And monna skit chesinappudu babu gar intlo butta bojanam appudu baaga satayinchindra anta kada andaru kalisi ninnu. Baskar, baskar satayinchinda endukante nenu monna తెలుసు ఆ బచ్చపల్లి భాస్కర్ ముగ్గురుతో లైవ్ వచ్చినా ముగ్గురు అదే చెప్పారనమాట, నిహారిక గారికి సారీ చెప్పాలన్నా బాగా సతాయించడము అది ఇది అని. కానీ ఎందుకు సతాయించారు వాళ్ళు నిన్ను, నువ్వు ఎందుకు ఊరుకున్నావు? ఏం లేదు, వాడు నాకు మ్యామ్ అక్క ఫస్టే 2 సెకండ్స్ కూడా లేదు అక్క అని. ఓకే రా చెప్పండి, మీరు ఎద్దుల్లాగా ఉన్నారు కానీ నేను మీకు అక్క ఓకే చెప్పండి. ఎద్దుల్లా వచ్చి స్క్రిప్ట్ స్క్రిప్ట్ ఇచ్చారు,
సెడ్ ఇదేం భాష తెలుగులో రాసుకొచ్చారు రవి, ఒక్క ముక్క అర్థం కాలేదు నాకు. మరి మీరు ఫస్ట్ ఆఫ్ ఆల్ ప్యూర్ తెలంగాణ, విచ్ లిటిల్ డిఫికల్ట్ ఫర్ మీ. అది కాకుండా ఆ భాష ఏంట్రా బాబు అంటే, అక్క నీట్గా రాసుకొస్తాక అని చెప్పి ఇంకో పేపర్ తీసుకొచ్చాడు. అది అర్థం చంపేస్తాను నెక్స్ట్ టైం తీసుకొచ్చినప్పుడు సరిగ్గా రాసి తీసుకున్నా. అంటే అక్క మీరు చదవద్దు, నేను చదివి చెప్తాను నీకు అని చెప్పి. బట్ గల్లీ బాయ్స్ అదిరిందికి వచ్చిన తర్వాత ఒక కొత్త ఫ్లేవర్, కొత్త కలర్, అండ్ ఇట్ యాడ్స్ సో మచ్ టు ది షో. నిజంగా వాళ్ళు వాళ్ళకి ఫుడ్ తినేటప్పుడు దట్స్ దేర్ ఎవ్రీడే షో. ఫుడ్ తినే 10-15 మినిట్స్ దే వాచ్ గల్లీ బాయ్స్ కిట్. వావ్, వెరీ నైస్. సో ఇప్పుడు కష్టమైన క్వశ్చన్ కానీ ఈజీగా చేయండి, వెరీ ఇంపార్టెంట్ క్వశ్చన్. అంటే ఎట్లా అంటే ఇది ఒక లైఫ్ చేంజింగ్ క్వశ్చన్ అనొచ్చు, వెరీ ఇంపార్టెంట్ క్వశ్చన్ అదనిది షో గురించి. అంటే చాలా మంది బయట టాక్ ఏంటంటే యాంకర్స్ మారిన తర్వాత సో యాంకర్స్ వచ్చిన తర్వాత చాలా బాగుంది, అసలు గల్లీ బాయ్స్ ని చూడట్లేదు అంట ఎవరు, అసలు ఎవరు యాంకర్స్ అన్నట్టు. అంటే యాంకర్స్ వచ్చిన తర్వాత షో అందం పెరిగింది అంటే ఓకే, నేను ఓకే నిజంగా నమ్మలేదు. అసలు కంటెస్టెంట్స్ నే చూడట్లేదు, వీళ్ళనే చూస్తున్నా తెగింది తెగింది. అందుకే నాకే అందుకే మధ్యలో నేనే నవ్వుకొని ఆపుకున్నాను అనమాట, ఏదో ఏదో చెప్దాం అనుకున్నా. సీరియస్ గా మీరిద్దరు వచ్చిన తర్వాత ఐ థింక్ నిజంగానే ఇంకా యునో ఆ ఫన్ ఇంకా పెరిగింది బోత్ ఆఫ్ యూ టుగెదర్, యూ అండ్ ఐ నో ఐ నో యా ఇది వన్స్ అగైన్ అది అఫ్ కోర్స్ బాబు గారి డిసిషన్. అండ్ ఇప్పుడు మోస్ట్ ఇంపార్టెంట్లీ మా షో అండ్ స్వీట్ హార్ట్స్ ఆఫ్ ది షో, ది బ్యాక్ బోన్ ఆఫ్ ది షో నితిన్ భరత్, యా వాళ్ళ గురించి అండ్ ది టీమ్ ఆఫ్ అగస్త్య ఆర్ట్స్. సో ఐ నో యూఆర్ వెరీ అటాచ్ టు దెమ్, వాళ్ళు చాలా క్లోజ్ మీకు. సో వాట్ యు హావ్ టు సే అబౌట్ దెమ్? ఇట్ ఈస్ వాళ్ళిద్దరికి కూడా తెలుసు ఎంత చాలు పీపుల్ అంటే, నేను వాళ్ళకి నో చెప్పడం నాకు చాలా కష్టం. Because they are, like, they literally saw me grow, Ravi, from yes, DJ to ippadu varaku. Yes. So, they literally, like, I treat them like my brothers. They're so sweet. వాళ్ళకి నో చెప్పలేదని వాళ్ళకి తెలుసు, అందుకని వాళ్ళు లాగుతారు. ఎంతసేపు షోలో ఉంచుకున్నాం అంతసేపు మళ్ళీ నేను చంపేస్తాను, నాకు జ్వరం ఉంది నన్ను పంపించేయండి లాస్ట్ టార్చర్ చేశాను వాళ్ళని. సో నో, దే ఆర్ టూ ఎక్స్ట్రీమ్లీ హార్డ్ వర్కింగ్ బాయ్స్, వెరీ టాలెంటెడ్. ఐ వాస్ సో హ్యాపీ వాళ్ళు యునో వాళ్ళు ఓన్ గా వాళ్ళు షో చేసుకుంటున్నారు అండ్ ఇట్స్ డూయింగ్ సో వెల్ అనేసి ఐ వాస్ సో హ్యాపీ ఫర్ దెమ్. Very they nice. Lose very big abba future lo, they future lo they're gonna be ante ippudu TV industry lo one of the most talented and the success rate ekkuna directors ante veelliddare, and future lo they'll definitely make it really big. Correct. So almost done, but vellipoye mundu your fans want that song. Oh my god, daddy ikkada no one wants you show where. ఎంతమంది పెట్టా రెడీ రెడీ రే, కొంతమంది పెట్టండి రా, పాట పాట పాడమని పెట్టండి రా ఎవరన్నా. అరే కిషోర్ పెట్టరా, కిషోర్ మనీ ఎవడా కిషోర్? ఏ కిషోర్ మన డైరెక్షన్ డిపార్ట్మెంట్, అప్పటి నుంచి అతనే అడుగుతున్నాడు అన్న ఒక్కసారి పాపతో పాడించన్న, ఓ సాంగ్ పాడాలి కిషోర్ మోగిలి. కిషోర్ నిన్ను కొడతా, అదో సాంగ్ కావాలి సన్నీ సన్నీ 1218 అగో కళ్యాణ్ గారు, వి వాంట్ ఇట్. ఓకే కమ్ ఆన్, మా బాబాయ్ పేరు ఉంది కాబట్టి. Yes, come on, we want song, song na, sing song na. వెయ్యి రూపాయలు ఇవ్వమంటే మనం ఏమన్నా రిచ్చా, అన్ని క్లాసు పీకుతుంటే ఏమన్నా పిచ్చా, అనుకుంటూ ఏడ్చుకుంటూ నేను బయటకు వచ్చా, మా ఇంట్లో కూడా సేమ్ సీన్ తెలుసుకోరా చిచ్చా అంతే. Oh my god, daddy, just don't be my baddie. Oh my god, daddy, just don't be my baddie. అది అసలు లిరిక్స్ బాగుంటాయి కదా, అమ్మకి మగుడు నాకేయముడు. బట్ ఏమన్నా వచ్చింది ఆ పాట, అసలు బాబు గారు ఇంకో గుట్ట పోయిన ది హోల్ ఈవెంట్ లో నీ పాట వాజ్ ఆన్ ఎ డిఫరెంట్ లెవెల్. అది ఆ గాగరా వేసుకొని స్పెక్స్ వేసుకొని ర్యాప్ చేస్తుంటే నాకు చూడడానికి ఎంత వేడుగుండింది టీవీలో తర్వాత. కానీ ఏ మాటకి ఆ మాట చెప్పాలి, ఆ స్పెక్స్ మాత్రం చాలా అందం ఇచ్చాయి. నీవే రవి, నాకు తెలుసు, నేను చెప్తాను లైవ్ లో, వరీ కాకు
రవి స్పెక్స్ అన్ని నేను వాడింది, ఎవరికైనా మళ్ళీ కావాలంటే రవి ఇప్పుడు ఈబేల సెకండ్ హ్యాండ్ లో అమ్ముతాడు, ఎందుకంటే క్వారంటైన్ లో షోస్ లేవు. నేనేదో 2000 3000 కొన్నా, అది నిహారిక వేసుకున్న తర్వాత అది 2-3 లక్షలు అయింది. చలో ఇప్పుడు ఆక్షన్ స్టార్ట్, ఈబేలో ఆక్షన్ స్టార్ట్, 2 లక్షలు. సరే వెళ్ళిపోయే ముందు ఒకసారి సామాజ వర్గం నా పాట ఏం, నేను పాట పాడను అడుగుతున్నారు ఇగో అడుగుతున్నారు ఎన్ని రోజులు కదా. ఇగో వీళ్ళకి తెలుసు కదా నేను నో చెప్పనని భరత్ నితిన్ కి. ఓ మై గాడ్ డాడీ ఎన్ని రోజులు అడిగారు తెలుసా ఈ అగస్త్య ఆచరణను? ఐ నో దాట్ అంటే చాలా మంది అడుగుతున్నారు ఇగో పోలీస్ శెట్టి భరత్ సామాజ వర్గం సాంగ్ వాడండి అని అడిగారు. సామాజ వర్గం సాంగ్ అన్నాడు అంతే, పాడండి అన్నాడు. అంటే సాంగ్ ఇప్పుడు మనం ప్లే చేసి తింటాడా వాడు ఇనుకోలేడా? యూట్యూబ్ లో పెట్టుకొని నువ్వు పాడు. హాయ్ హాయ్ వి సమ్ ప్రేమ్ వి సామ్ ప్రేమ్ ఇట్స్ నైస్ టు సీ యూ. నా పాట 5 లాక్స్ పాట 5 లాక్ వ్యూస్ ఏమో. చీ రవి ఎవరో 2 రూపీస్ అని ఇచ్చారు రవి నా పాటకి ఇచ్చి నీ వల్ల పాడిన 2 రూపీస్. నేను ఈ క్యాప్ ఎంత అని ఇట్లా పెట్టినా అది 2 రూపీస్ అనుకున్నాడు, అది అంతే. పాడండి ప్లీజ్ అంట సారీ కాదు పాడాలి అంట. అరే కిషోర్ నిన్ను కొడతా నేను నెక్స్ట్ టైం కలిసినప్పుడు. నువ్వు ఎవరో అడిగారు, యశ్వంత్ రెడ్డి కూడా అడిగాడు. సూపర్ యశ్వంత్ అట్లానే అడగండి కమాన్. అరే బొంబాట్ బొంబాట్. జస్ట్ ఫర్ అ ఫన్ క్వశ్చన్ ఫ్రమ్ మై ఎండ్, ఇఫ్ యు హావ్ టు మ్యారీ ఎనీ సెలబ్రిటీ హూ వుడ్ ఇట్ బి? మ్యారీ ఎ సెలబ్రిటీ, వెరీ ఇంట్రెస్టింగ్ క్వశ్చన్. నాకు ఎందుకు దట్టలేదో అర్థం కాలేదు రా. ఎనీ సెలబ్రిటీ, విచ్ సెలబ్రిటీ? సూర్య అంటావే? రణబీర్ కపూర్. రణబీర్ కపూర్ ఆలియా ఒప్పుకోలేము. పెళ్లి బ్రేక్ చేయండి రవి. వెరీ గుడ్. ఆలియా ఒప్పుకోలేము కదా? అది పెళ్లి కాదు కదా, పెళ్ళ కాదా, పెళ్ళ అవ్వలేదు కాదంటావా రవి? తాళి కట్టే ముందు వరకు దట్ పర్సన్ ఇస్ సింగిల్. ఓకే నిజంగానే రేపు వచ్చి రణబీర్ కపూర్ విల్యు షాదీ మీ అంటే అప్పుడు ఉంటారు నీకు నో అంటే. అక్కడ రణబీర్ కపూర్ రాగానే ఉదర్ పూజ అని మమ్మీకి చూపెడతాము. ఉదర్ జాకే పూజ, ఉదర్ పూజ. నాకు ప్లీజ్ సింగ్ అని చాలా మంది అడుగుతున్నారు. ఏ కాలన్నీ పట్టుకు వదలన్నది చూరే నా కళ్ళు ఆ చూపుల నలా తొక్కకు వెళ్ళకు దయలేదా? అసలు నీ కళ్ళకి కావాలి కాస్త ఈ కాటుకల నా కళ్ళు. నువ్వు నునుముతుంటే ఎర్రగచ్చింది ఎర్రగ కంది చిందే నీ సెగలు. సూపర్. ఇప్పుడు రాములు రాములు అంట వాసు అడిగాడు సూపర్ మియా ఇతా ఈ చాత. బట్ థ్యాంక్ యూ సో మచ్, దిస్ 1 అవర్ వాజ్ అమేజింగ్ అండ్ వి హావ్ టు క్లోజ్ ఇట్ విత్ ఇన్ 1 మినిట్. యా 1 అవర్ అవుతుంది కాబట్టి సో విషింగ్ యూ ఆల్ సక్సెస్. హాయ్ నిహారికా, మజాకా నిజంగా. అందుకే వినొద్దని ముందే జాగ్రత్తలు తీసుకున్నాం ఈ లైవ్ యా. Yeah, so wishing you all success, Neha. You are a very sweet, very genuine person. Stay the way you are. And we love you, we love you, we love you. So many people. My apartments lo untaru anamata. Arun ani. Pitcha fan, pitcha fan. Babu gar inta butta bhojanam. అది ఎన్నిసార్లు నాకు నిహారిక అంటే ఇష్టం. అంటే ఈ మ్యారీడ్ విత్ 2 కిడ్స్, హీ అడ్మైర్స్ యువర్ వర్క్. అంటే ఈ సెలబ్రిటీ డాటర్స్ లో నాకు నిహారిక, నిహారిక అబ్బా అట్లా అట్లా ఉండాలి, అట్లా ఉండాలి పద్ధతిగా అది అది. సో వాటిలాగానే చాలా మంది ఉంటారు నీకు ఫ్యాన్స్ అండ్ ఐఎమ్ షూర్ యుల్ కమ్ అవుట్ విత్ వెరీ గుడ్ ప్రాజెక్ట్స్. విషింగ్ యూ ఆల్ ది వెరీ బెస్ట్. థ్యాంక్ యూ రవి, ఆల్ ది బెస్ట్. సే హై టు వియా అండ్ నిత్యా, ఎంజాయ్ యువర్ లాక్డౌన్, బి సేఫ్ అండ్ విల్ మీట్ ఆఫ్టర్ ది లాక్డౌన్ ఇన్స్. షూర్ డెఫినెట్లీ. అండ్ వరుణ్ అన్నకి హాయ్ చెప్పు, ఆంటీకి హాయ్ చెప్పు అండ్ గివ్ మై లోడ్స్ అండ్ లోడ్స్ అండ్ లవ్ టు డాడీ. Yeah, sure. Okay, thank you so much. Bye-bye. Bye. That is sweet and cute. I hope you all had fun talking to Niharika Konidela. Nijanga, she's very sweet. She's our favorite. My industry lo chaala mandiki
నిహారిక వచ్చింది అంటే ఇట్స్ డిఫరెంట్ ఎనర్జీ. ఆ ఎనర్జీ అందరికి మీకు అర్థమైంది కదా, చూసారు కదా. ఐ హోప్ యూర్ ఆల్ సేఫ్, స్టే హోమ్ అండ్ వీలైతే యాంకర్ రవి యూట్యూబ్ ఛానల్లో యూ కెన్ వాచ్ వియాస్ లేటెస్ట్ వీడియో యాంకర్ రవి నా యూట్యూబ్ ఛానల్లో. ఎస్ ఎస్ దీప ఎస్ యూట్యూబ్ ఛానల్లో ఉంది. ఎస్ రామ్ థ్యాంక్ యూ సో మచ్ ఫర్ లైకింగ్ ఇట్, థ్యాంక్ యూ సో మచ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్. మళ్ళీ నెక్స్ట్ నెక్స్ట్ సెలబ్రిటీతో మళ్ళీ వస్తా ఆన్ అగస్త్య ఆర్ట్స్, కీప్ ఫాలోయింగ్ ఇట్. అంటిల్ దెన్ టేక్ కేర్, బై ఫ్రమ్ నితిన్ భరత్ అండ్ ది హోల్ టీమ్ ఆఫ్ అగస్త్య ఆర్ట్స్. రవి సైనింగ్ ఆఫ్. స్టే హోమ్, స్టే సేఫ్, డోంట్ గో అవుట్ అంటిల్ ది గవర్నమెంట్ ఆర్డర్స్. టేక్ కేర్.